大家平安。哦，雖罔應該猶有2分鐘，毋過我想講，大家攏咧等啊吼，先共大家開講一下，等下咱8點準時開始。飛機哦，若像有一個號做西瓜蛋的人，定攏講啥物透抽足古錐，所以透抽足好食。飛機足古錐，所以飛機足好食。這款的，唉，啊，馬鈴薯，馬鈴薯阿曼，欸，最近有影足寒的吼，大家愛穿好少吼，毋好感冒。Caroline 暗安，暗安𠢕早，嘿嘿，對吼，大家應該足久無聽著綠心的聲。個綠心，若像身體咧欲好啊，哦，所以大家後禮拜應該會當看著綠心的聲，嘿，彼是橋仔的彼個尪仔，欸，欸，こんにちは暗安，我應該無讀毋對吼。好，這馬8點啊，會使開始啊。對，我就是足足足愛劾劾別人的物件吼，哈哈。啊，對，有的人知影，我昨去劾綠心的足濟值錢的物件吼，有機會才共恁講。有暗安，我毋知影暗安。好，按呢就欲開始啊！哦，今仔日哦有講，今仔日欲和大家分享我上佮意的一本冊。哦，這本冊號做《Gulliver's Travels》。啊，我欸，毋是這本，無啦，我有揣著彼个一張，這是古早的時陣，哦，若像是美國人畫的一本尪仔冊，吼，嘛是用這个故事改編的，吼，啊，大家若陣細漢的時陣捌讀過，可能知影禁忌的滋味哦。禁忌的滋味其實嘛無啥啦，就是因為這个《Gulliver's Travels》哦，佇以早的時陣，哦，佇冠生猶咧讀冊的時陣是禁冊，吼，啊，彼陣若是烏白讀禁禁冊吼，你反正欸，人都無去啊，吼，都足好睏吼，睏落睏落就免精神按呢，吼，所以欸，才號做禁忌的滋味。啊，毋過這个故事吼，有影是足趣味，吼，才來共大家分享。啊，大家若陣細漢的時陣，吼，捌讀過《Gulliver's Travels》，大概會知影，就是內底有這个小人國，吼，啊，內底的人吼，攏細細隻，吼，攏比這个主角 Gulliver 吼閣較細。啊，Gulliver 佇遐就若一个巨人仝款，吼，嘛因為按呢，就有足濟趣味的故事，吼，所以大家會當看著這个圖，吼，伊畫甲足清楚吼，就是一个足大隻的這个 Gulliver 吼，佮遐个嘿小小人國的人互動按呢。Ruby 暗安，哦，我的背景傷大聲，好，無我共我想講，我讀冊的時陣攏愛聽音樂，吼，啊，毋過今仔日主要是欲予大家好睏，無按呢我就家己吼用我的聲好啊，音樂都用較較細聲好啊，好。嘿，Ruby 辛苦啊！啊，冠生吼，攏是讀彼个，就是原文的啦，攏是讀原文的較濟，吼啊，所以我就先讀英語的啊，吼，我先讀英語的。青霜暗安，啊，因為毋是逐家人攏聽有英語嘛，所以我先用英語讀一擺吼，啊，等下我才來逐句來欸翻譯，共大家分享。好。My father，哦，我應該先講彼个，這是頭一篇，Chapter One，A Voyage to Lilliput。My father had a small estate in Nottinghamshire. I was the third of five sons. He sent me to Emmanuel College in Cambridge at 14 years ago, where I resided 3 years and applied myself close to my studies. But the charge of maintaining me, although I had a very scanty allowance, being too great for a narrow fortune, I was brought apprentice to Mr. James Bates, an eminent surgeon in London, with whom I continued 4 years, my father now and then sending me small sums of money. I laid them out in learning navigation and other parts of the mathematics, useful to those who intend to travel, as I always believed it would be, some time or other, my fortune to do. When I left Mr. Bates, I went down to my father, where, by the assistance of him and my uncle John, and some other relations, I got £40, and a promise of £30 a year to maintain me at Leyden. There I studied physic 2 years and 7 months, knowing it would be useful in long voyages. 欸，後壁閣足長的吼，我想講，我若是規篇先讀予了，才來解說，大家應該都袂記得啦。按呢第一段吼，我就閣讀一擺，啊，逐句來共大家分享吼。聽完就會當睏，恁可能猶未聽完，恁就先睏去啊。My father had a small estate in Nottinghamshire。欸，這是講這个主角吼，欸，主角的老爸佇彼个 Nottinghamshire，這是一个英國的地號名。吼，佇這个所在，吼，有地產，吼，estate 是地產的意思。啊，嘛是，欸，有時嘛是家產的意思吼。I was the third of five sons. Son 是後生，啊，彼个 third of five sons 就是𪜶兜有五个後生，啊，伊是老，欸，就是第三个按呢。欸，家伙的意思，對，家伙的意思。He sent me to Emmanuel College in Cambridge at 14 years old. 欸，天才比，天才比阿曼。啊，頭拄仔講到這个，He sent me to Emmanuel College。欸，初見平安。欸，為啥物欲食兔仔？無法度傷芳啊！哦，你的名有夠長。頭拄仔這个主角講，伊佇14歲的時陣，就予𪜶老爸送去 Emmanuel College，College in 啊，Emmanuel College in Cambridge，就是佇 Cambridge，Cambridge 大家應該知影。哦，明偉暗暗，欸，這个佇 Cambridge 的這个 Emmanuel College，College 就是大學。欸，反正伊就是14歲的時陣吼，予𪜶老爸送去讀大學，where I resided 3 years and applied myself close to my studies。伊佇遐蹛3冬，啊，足認真咧，足認真咧學，嘿對。康康橋哦，康橋大學，and oh, but the charge of maintaining me, maintain 就是有彼个維持的意思，maintaining me 啊，charge charge charge 有足濟意思呢，我就來用一个，嘿，這擺啊，Vital Lion 阿曼，這擺較常是咧教英語對無？啊，咧教英語的時陣，應該愛有一个，對對對對對對，charge 有充電的意思，啊，毋過毋若這吼，charge 的意思足濟。我先共我的，啊哈，好，charge。charge 若是做動詞吼，嘿對，頭拄仔天才 P 有講著有充電的意思，吼啊嘛有彼個收錢的意思哦，就是若準你共人提供啥物服務啊，欲共人收彼個收款的時陣，哦，這個動詞嘛是用 charge。I will charge you. I charge $100 for 保庇，共恁保庇愛收100箍，哦，會當按呢用。啊，我用做彼個 lower case 好啊。好，對對對，閣有彼個衝鋒無毋對。若準有耍彼個，我毋知影這擺敢猶有人咧耍 Hearthstone 內底彼個衝鋒就是用 charge。你的火鍋來，你竟然睏去，我的聲敢有遮好睏？OK，啊，毋過遮的 charge 是名詞吼，but the charge of my maintenance，no，but the charge of maintaining me，哦，頭拄仔講著 charge 有收款的意思，哦，佇這個時陣伊做名詞，就是彼個費用，哦，費用。But the charge of maintaining me，maintain 有維持的意思嘛，哦，所以就是維持予我通好讀冊需要的這個錢，吼，你若欲做筆記，你著記無要緊，啊，咱若是你若是無想欲傷過有壓力，吼，嘛無要緊啊，你著直接睏。因為今仔日主要就是逐家歡喜啦，予逐家輕鬆啊，想欲學知識會當學寡知識，吼，啊欲睏著嘛袂䆀。OK，Although I had a very scanty allowance, allowance, allowance 就是彼個所費。這個所費 allowance 通常是別人予你，就是毋是你家己，都毋是你趁的，吼，是別人共你請的時陣，予你的彼个所費，號做 allowance。好，哦，伊講這個 scanty allowance，就是無蓋濟所費，being too great for narrow fortune。等下，這句話有小可長吼，我可能愛閣共恁重講一擺吼。But the charge of maintaining me, although I had a very scanty allowance, being too great for a narrow fortune。回佇這句話的意思就是講，雖罔我開的所費無濟啦，足少啊，猶毋過對一個家境毋是遐爾仔好的家庭來講，因為𪜶兜有五個後生嘛，所以就是資源無遐濟，所以對這個家庭來講，對這個家庭來講，欲共伊飼甲通好讀大學嘛是小可有經濟壓力按呢。I was bound apprentice to Mr. James Bates, an eminent surgeon in London, with whom I continued 4 years。就是啊，疑心按毋按？就是伊去做這個 Mr. James Bates 的這個師仔，啊，這個 Mr. James Bates 是啥人咧？伊是一個 eminent surgeon，eminent surgeon 就是真厲害的醫生，surgeon。毋若是 doctor 或者醫生吼，就是因為 doctor 這個詞佮 surgeon 這個詞其實嘛略仔無仝，毋知影大家敢知影 doctor 毋若是有醫生的意思，doctor 嘛有博士的意思。啊，surgeon 通常是有咧動手術的，哦，才號做 surgeon。就是有的醫生無一定愛動手術嘛，就是無仝款的治療方式吼。啊，毋過若準是講 surgeon，啊，對對對對，就是外科。這位朋友的名毋知影欲按怎讀。好，Y and Y and M memes 暗暗啊，魷魚哦，魷魚暗暗，對對對，surgeon 是外科的醫生。啊，欸，逐家英語其實足好的嘛，按呢我其實直接規篇讀予了嘛，逐家應該嘛無問題吼。An eminent surgeon in London, with whom I continued for years。哦，就是伊對這個外科醫生，對伊咧學醫學，哦，對伊，就是對毋若，就是對4年啦。頭拄仔伊講伊佇這個所在蹛3年嘛，啊，毋過伊對這個人，煞是對四年。哦，My father now and then sending me small sums of money。哦，就是伊講阮爸爸，哦，阮阿爸，now and then 就是有時啊的意思，哦，就是不時啦，不時會寄一寡，嘛是所費，哦，一寡零星仔錢，哦，予我，哦，予我通用。And 哦，呵呵，有人講嘛是欲聽台語，好啦，按呢我嘛是，攏會講，攏會講。I laid them out in learning navigation。哦，伊遮的所費開佇咧佗位咧？哦，伊開佇咧 learning navigation。learn 是學嘛，啊，navigation 就是彼個，欲按怎講？就是揣方向哦，揣方向號做 navigation。啊，這個揣方向是啥物意思咧？就是你若是佇行船的時陣啊，對，這有熟似慣性應該都聽我講過。哦，行船的時陣吼，咱需要去看天星，哦，才知影家己欲對佗位行。啊，毋若是用目睭看看咧，就無啊吼。你閣愛用你的數學，哦，嘛需要用彼個羅盤，哦，才有法度去算講你這馬是佇這個地球頂面，哦，抑是海洋頂面的佗一個所在，哦，你才會知影欲繼續對佗位行，哦，這號做 navigation。欸，到遮應該就發現吼，這個人是等下佇故事內底會出海按呢。對，愛會曉看子午針。And other parts of the mathematics，mathematics 就是逐家上佮意的數學，數學，嘿。Useful to those who intend to travel，intend to do something，就是你有這個，咱講是有這個企圖欲創啥，哦，就是你有想欲創啥，口口語是講你有想欲創啥嘛。哦，伊學遮个數學，吼，是專門予遮想欲去旅行的人通好使用的。As I always believed it would be, some time or other, my fortune to do。就是，就是咧講欲旅行這項代誌吼，就是這个主角，伊是相信講，我若是有較好運的時陣，哦，我就一定會去做這項代誌。所以咱對遮會當知影，就是伊其實自伊讀大學的時陣，伊就想欲出海的這個會當講是夢想。啊，伊嘛有為著家己的夢想咧準備，有去學彼個數學，有去學逐家上佮意的數學，閣有學欲按怎看子午針。When I left Mr. Bates, I went down to my father。就是伊頭拄仔對這個 Mr. Bates 先生嘛，對伊學，啊，伊無咧繼續對伊學的時陣，伊就轉去揣𪜶阿爸。Where by the assistance of him and my uncle John and some other relations, I got £40 and a promise of £30 a year to maintain me at Leyden。吼，伊轉去厝呢，欲創啊？吼，欲討閣較濟錢。吼，就是，經過𪜶爸爸，閣有伊的 Uncle John，Uncle，英語內底的這个 uncle，無法度直接翻吼。佇英語內底，𪜶遮親情親情的彼个稱呼，無親像咱台灣人遮濟。Uncle 有時仔是阿叔，吼，有時仔是阿姑，吼，有時仔是，無吼，應該主要是阿叔阿姑。聲音真聲人啊，嘿嘿，是你毋甘毋甘嫌，對，有時仔是阿伯，閣有啊，姨丈嘛，姨丈嘛是，對對對，哦無，彼毋是，彼是 uncle in law，嘿，彼佇就是對𪜶來講吼，就是只要是佮你的就是恁爸爸的兄弟，抑是恁阿姊，啊，毋是恁阿姊，抑是恁媽媽的兄弟吼，𪜶攏號做 uncle 按呢。嘿，所以咱毋知影這到底是對應著阿叔抑是阿姑抑是阿伯，哦，彼佇就是 uncle。講講傷濟啊，彼佇就是經過𪜶爸爸，哦，閣有伊的 uncle John，閣有一寡其他的親情的幫助，哦，伊就得著這个 £40，40磅，哦，這个彼就是𪜶的錢啦，哦，𪜶的錢的這个稱呼號做 pounds，啊，這个單位。And a promise of £30 a year to maintain me at Leyden. Leiden 是佇荷蘭的一个城市，敢會當講是城市，就是一个所在。吼，啊，逐年吼，就是先予先予伊四十磅，吼，啊，了後咧，逐冬攏會閣予伊30磅的所費。There I studied physic 2 years and 7 months, knowing it would be useful in long voyages. 啊，遮有一个大家應該真有可能舞毋著的所在吼，就是伊遮講伊去學啥物咧？Study physic，physic，來，恁認為 physic 是啥物意思咧？哦，恁咧想的時陣，我食一个啊，我的手粟茶。哦，身體物理，嘿，哦，五星有夠厲害，心理，好，𪜶已經睏去啊，無咧想啊，哦，你閣咧食火鍋，好，我想講你哪會猶未睏？趣味趣味，來一項一項解說吼，我共三个三个較像的，囥做伙，咱有這个 physic，哦，啊，你若是閣加一个 s，就變做 physics，哦，啊是你會當，毋是你會當，就是猶有一个號做 psy，好，較較像的是這个 psychic，這攏無仝哦，好，physic 對，宇生講的是對的，physic 是身體的，嘛有物理的意思，啊，毋過咧講這个學科的時陣，哦，咧講這個學業的科科目的時陣，伊是醫學，吼，伊毋是物理。啊，物理欲按怎講咧？物理愛加一个 s，號做 physics，哦，就是中央這个，啊，這才是物理哦，哦，足像的，差一个 s，意思就規个就無仝，哦，這真正是愛注意。啊，頭拄仔講著這个心理，心理，心理若是講彼个學科，其實是號做 psychology，psychology，哦，啊，閣有一个足像的，號做 psychic，psychic，啊，毋過 psychic 就是，是彼个一種超能力的意思哦，就是有講彼个通靈，吼，佇𪜶遐會曉通靈的人，哦，可能就是一寡會當佮過身的人講話，吼，這種的，佇𪜶遐號做 psychic。嘿，啊，心理學是 psychology。啊，閣有啥？啊，補充一下。啊，彼个心理可能有一寡狀況的吼，就是彼種的，號做 psychopath，psychopath。啊，psychopath 有時仔人會共彼个 path 就是省起來，就直接講 psycho。所以你若欲講，你若欲罵一個人講你痟痟的，就講 You are such a psycho，會當按呢講。欸，是按怎會講到遮？哦，因為伊咧學 physic，哦，所以伊佇彼个 Leiden 彼个所在，伊讀2冬閣7個月的醫學，哦，是按怎欲讀？哦，因為伊知影，伊若是欲長途的旅行的時陣，這个意思應該是行船的意思吼，欲做這个長途的旅行的時陣，醫學是真好用。你若有是有看彼个海賊王，彼敢是海賊王？就是彼个 One Piece，你就應該會知影，就是船內底猶有彼个船醫吼。欸，彼隻足古錐的，啊，毋過今仔日毋是欲講伊。欸，不對不對不對，有先講啥物？She's sweet but psycho。哦，psychopath 佮對對對對對，就是伊可能是其中的一小小的一部分。啊，毋過心理病其實濟濟種嘛，就是我這我較無專門啦，所以毋通問我。我敢若知影這个英語的部分爾。好，按呢咱來繼續，後壁這段吼，欸，我看今仔日照這个速度吼，若是會當讀一頁還是一頁半，都袂䆀啊。啊，毋過無要緊吼，咱沓沓仔來。Soon after my return from Leyden, I was recommended by my good master, Mr. Bates, to be surgeon to the Swallow, Captain Abraham Pannell, commander, with whom I continued 3 years and a half, making a voyage or two into the Levant and some other parts. When I came back, I resolved to settle in London, to which Mr. Bates, my master, encouraged me, and by him I was recommended to several patients. I took part of a small house in the Old Jewry, and being advised to alter my condition, I married Miss Mary Burton, second daughter to Mr. Edmund Burton, hosier, in Newgate Street, with whom I received £400 for a portion. 欸，律心哦，律心平安。你敢會當佇再補充一寡心理？會使啊，會使，會使，會使，當然當然好。好，啊，按呢咱這趴就是繼續吼。Soon after my return from Leyden，吼，伊對 Leyden 這个所在吼轉來，死死過陳，好。I was recommended by my good master, Mr. Bates。哦，頭拄仔講講著這个伊，就是伊對的這个先生吼，號做 Mr. Bates。哦，這个 Mr. Bates 共伊推薦，吼，共伊推薦予這个 Swallow，Swallow 這隻船，哦，毋過 Swallow 嘛是彼个彼个做啥？欸，雄雄袂記得彼个鳥仔的名。Swallow，哦，彼个，哦，欸，鶯仔啦，鶯仔，哦，Swallow 是一種鳥，哦，啊，毋過其實後尾講的 Swallow 佮咱的鶯仔有略仔無仝，就是，哎呀，就是無仝的所在品種，嘿，彼个形體、色水，哦，攏會有一寡相差。啊，毋過上接近的應該是，嘿，應該是仝仝仝一種鳥仔啦。哦，好，惠特就是這隻船號做 Swallow，and 伊就是予推薦予這隻船的船長，這個嘛毋是講船長吼，伊佇遮的彼個，伊佇遮的彼個，伊佇遮是講伊是 commander，佮彼個船長閣有了仔無仝吼，啊毋過就是負責指揮的彼個人，啊，這個人號做，伊嘛是船長吼，因為伊頭前講是 captain，好，啊，惠特就是 Captain Abraham Pannell，好，伊佮這個人吼綴偌久咧？With whom I continued 3 years and a half，吼，按呢就是3冬半，吼，三冬半。Making a voyage or two into the Levant and some other parts，就是 make a voyage，voyage 就是彼個旅程，一段旅行的意思，號做 voyage，voyage，make a voyage 就是去旅行嘛。去行船啦，making a voyage or two，哦，就是一段還是兩段的旅行。Into the Levant，Levant 是嘛嘛是一個地號名吼。佇我敢若知影佇西亞，吼，亞洲的西邊。嘿，啊，講到佗？我近視若像愈來愈嚴重吼，有時仔讀冊讀讀來都毋知影讀到佗去。好，oh, and oh, with whom I continue, blah, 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 and some other parts，吼，就是因為若有去彼個 Levant 吼，伊閣有去其他附近的其他所在。When I came back, I resolved to settle in London。就是伊綴彼個船長去旅行轉來了後咧，伊就佇 London 遮，就是伊就徛佇倫，伊就徛倫敦，吼，settle down 就是佇一個所在，佇遐生活，吼，固定就佇遐。To which Mr. Bates, my master, encouraged me。就是這個 Mr. Bates 吼，足鼓勵，鼓勵伊去倫敦吼。And by him, I was recommended to several patients。就是經過這個 Mr. Bates 的關係，吼，都有共伊紹介一寡病人，應該是共一寡病人紹介予伊就對啊，吼，就是，嘿，就是，予伊通好有固定的這個客戶，病人應該會當講是客戶，應該按呢講嘛無毋對。啊，國中生暗安。哈？柑仔蜜？啊無你叫啥是啥？你叫啥是蕎仔呢？好，咱繼續哦。OK, I took part of a small house in the Old Jewry。哦，啊，這閣是一個街名。Old Jewry 是一條街，一條街的名。伊佇 Old Jewry 這條街的一間細間的厝，哦，內底。And being advised to alter my condition，就是有人建議吼，就是會當小可改善伊的這個經濟狀況。欲按怎改善呢？I married Mr. Mary Burton。伊娶這個 Mary Burton，這個人，second daughter to Mr. Edmund Burton，這個 Burton 先生的第二個查某囝。啊，啥是這個 Edmund Burton？哦，伊是一個 hosier，hosier，hosier 是彼個咧做彼個，敢會當講是玻璃杯仔？就是佇彼陣應該會當講是玻璃杯仔，就是做彼項物件的師，嘿，叫做 hosier。啊，𪜶是徛佇 Newgate Street，就是閣閣是一條街的名。Newgate 就是新新門哦，新門街哦，徛佇新門街的人。With whom I received £400 for a portion。這个 portion 是彼个啊，拍字拍字。Portion 有彼个比例吼，也是一部分的意思。啊，毋過 portion 佇遮是號做這欲按怎講？就是結婚的時陣啊，一方哦，予另外一方的彼个錢，號做 portion。啊，啊，毋過通常，若像佇一般，嘛毋是講一般啦，就是若像佇較傳統吼，毋管是彼个，毋管是佇英國吼，抑是佇咱漢人的彼个傳統內底啊，若像攏是查埔的予查埔的人，查埔的𪜶兜予查某的呢。啊，毋過我都毋知影為啥物這个主角看起來是查埔的，煞煞會當結婚的時陣會當提著這个 portion 哦，這我較無清楚是按怎。OK，彼个遊戲有補充足濟佮一寡心理病有關係英語的名詞，嘿，大家會當嘿做筆記囉，做筆記囉。嘿，感謝你的補充。啊，毋過我愛繼續讀。哦，咱頭拄仔共一已經讀一頁，讀讀完啊啦。哦，按呢，哎呀，袂䆀袂䆀。啊，我咧讀的時陣啊，若是大家有聽無清楚的，吼，抑是想欲問的，哦，直接佇留言區共我講無要緊。啊，毋過應該足濟人開始咧睏啊，嘿嘿，無要緊。But my good Master Bates dying in 2 years after, and I having few friends, my business began to fail. For my conscience would not suffer me to imitate the bad practice of too many among my brethren. Having therefore consulted with my wife and some of my acquaintance, I determined to go again to sea. I was surgeon successively in two ships, and made several voyages for 6 years to the East and West Indies, by which I got some addition to my fortune. My hours of leisure I spent in reading the best authors, ancient and modern, being always provided with a good number of books. And when I was ashore, in observing the manners and dispositions of the people, as well as learning their language, wherein I had a great facility by the strength of my memory. 哇，足長。好，我知影阿帥猶閣精神，猶閣醒咧。啊，有先欲睏會當先睏。OK，but my good Master Bates dying in 2 years after，就是對啊，就是應該是睏去啊。就是伊這個 Bates 先生，吼，佇2冬以後，吼，就過身啊。And I having few friends，我朋友足少，因為我朋友足少，所以 my business began to fail。所以我的這个事業，就好好好，有先講的攏對。My business began to fail，伊這个生意就開始愈來愈䆀啊。是按怎會按呢？應該是因為伊進前攏是經過伊的這个先生 Bates 介紹病人予伊，啊，這擺這个伊的先生過往啊，啊，就袂共伊介紹，啊，伊閣無朋友嘛。啊，毋過咧，for my conscience would not suffer me to imitate the bad practice of of too many among my brethren。就是這句話意思是，伊其實有一個選擇吼，伊會使用一寡較卑鄙的手段吼，去為伊的這個朋友，嘛毋是朋友吼，就是會當就是欲趁閣較濟方法嘛是有啦。啊，毋過伊家己講，伊是一個有良心的人，所以伊袂按呢做。按呢欲按怎？Having therefore consulted with my wife，去揣𪜶某討論，討論了，哦，毋若是𪜶某吼。And some of my acquaintance，acquaintance，acquaintance 這個詞有夠趣味，這我毋知影欲按怎翻。啊，毋過我先共敲佇，我先共拍佇咧遮。欸，目睭花花哦，acquaint，有一個 I acquaintance，acquaintance 這個詞的意思，就是毋是講朋友哦，是熟似的人，啊，毋過毋是朋友。哦，friend 就是恁之間的關係較好，才號做 friend。啊，敢若是互相熟似，啊，關係無遐好，就號做 acquaintance。好，比如講，我佮彼個西瓜蛋，就是我的 acquaintance。哦，伊毋是，she's not my friend，she's my acquaintance。哦，大概是按呢用。OK，啊，反正就是伊佮𪜶某吼，啊，佮伊的 acquaintance 討論過，哦，就決定講，I determined to go again to sea。哦，伊閣欲出海啊，有夠超過，無要緊，五星是我的 friend，哦，啊，西瓜蛋就是 acquaintance，哦，心狂火著，著有的人啊，這個這應該會當講吼，有的人昨有佇彼個 Discord 社群，哦，有看著這個冠生心狂火著，哦，啊，毋知影彼是啥的，你去問知影的人吼，啊，恁會當去彼個，哇，你英語足好咧，你閣知影 unfriendly，欸，這張紙哪會？這張紙應該愛佇開講室的頂懸。好啊，欸，無好勢，啊，按呢好，心狂火，心狂火著，欸，心狂火著，哦，好，啊，反正就是，啊對，佇彼個說明遐有。說明遐有 Discord 的連結，哦，大家會當去遐，哦，後擺就較會知影，阮有時咧講啥。好啦，講傷濟啊，閣講倒轉來，就是伊閣欲出海啊。I was surgeon successively in two ships。啊，伊捌佇兩隻船內底吼，攏做過這個船醫，and made several voyages for 6 years。就是，有參與，毋若一擺吼，參與幾若擺的這個旅行，啊，加加咧嘛是有六冬，to the East and West Indies, by which I got some addition to my fortune。有趁著一寡錢哦。fortune 有彼個財產的意思。好，啊。欸，讀讀到對。My hours of leisure I spend in reading the best authors, ancient and modern, being always provided with a good number of books。欸，反正就是伊有時間吼，伊就讀一寡以早的嘛有，啊，現代的嘛有，反正就是讀一寡伊感覺上好的作家吼，去寫出來的作品，會都佮我仝款啊。就是我毋管彼是，我毋管彼是經典吼，老的吼，抑是新的吼，反正我感覺好的作品，我就是會去讀。Being always provided with a good number of books，就是不時吼想欲看冊吼，攏有足濟冊通好看。哦，伊敢有夠省。And when I was ashore，若陣伊佇這个 ashore，ashore 就是無佇船頂的時陣啊，就是佇欸，因為伊𪜶會去一寡無仝的所在嘛，啊，佇遐落船，落船了後就號做 ashore。Shore 是彼个海岸的意思，ashore 就是為海岸行去的彼个所在。啊，反正就是無佇船頂的時陣，伊攏咧創啥呢？伊攏佇遐个所在，observing the manners and dispositions of the people, as well as learning the language。就是伊會去觀察遐个所在無仝的人，𪜶的生活也好，𪜶的文化也好，啊嘛會去學𪜶的語言。哦，感覺有夠像，我嘛足佮意學無仝的語言。啊，恁若是想欲共我教啥物我袂曉的，歡迎歡迎大家來共我教。Yellow Love，暗安。Okay, and wherein I had a great facility by the strength of my memory。欸，伊做這項代誌做甲足好吼，因為伊記憶真好。哦，by the strength of my memory，記憶好吼，佮有一寡人無仝。教啥？教我語言啊！啊，你欲教我數學嘛是會使啦。反正我就是足愛學物件嘛，無要緊。哇，真正睏去啊！我完全無意外呢。你著睏啊，無要緊啊。你佗一工，你一工到晚攏咧睏，敢有差？你毋是咧睏，就是咧食。The last of these voyages not providing very fortunate, I grew weary of the sea, and intended to stay at home with my wife and family. I removed from the Old Jewry to Fetter Lane, and from thence to Wapping, hoping to get business among the sailors, but it would not turn to account. After 3 years' expectation that things would mend, I accepted an advantageous offer from Captain William Pritchard, master of the Antelope, who was making a voyage to the South Sea. We set sail from Bristol, May 4th, 1699, and our voyage was at first very prosperous. 嘿，上對上誠好。我哦好，無要緊，恁沓沓仔開講，啊，我講我的。Okay, the last of these voyages not providing very fortunate，就是這个欸，又去真濟，又去真濟擺無仝的旅行嘛。啊，這个旅行當中吼，上尾這擺無趁著啥物錢。哦，欸，not providing very fortunate 啊，應該是講欸，無遐好運，無遐好運。I grew weary of the sea。哦，伊對這个出海吼，感覺就是還有這有跣啊啦，吼跣啊。And intended to stay at home with my wife and family。哦，伊就想欲欸留踮厝呢，哦，去陪伊的欸，彼個做𪜶某，吼𪜶某，佮伊的家庭，吼，啊，落尾咧，伊就為這个 Old Jewry，哦，搬到這个 Fetter Lane，啊，Fetter Lane 閣是一個街仔路的名。And from thence to Wapping，哦，閣為遐搬到 Wapping，hoping to get business among the sailors。Sailor 就是水手，吼，嘿，啊，get business 就是想欲為水手的身軀頂趁著一寡錢。是按怎講會當為水手身軀頂趁一寡錢？其實是因為出海的人吼，就是可能會拄著真濟無仝的狀況，因為佇海上吼，佇船內底環境無親像佇佇彼个陸地遐好，啊，有的人就是，毋是有的人吼，人就會袂慣勢吼，所以反正就是有這个需求。OK，but it would not turn to account，就是到尾仔吼嘛是趁無夠啦。And 3 years' expectation that things would mend。咦，啥物叫做袂慣勢？哦，袂慣勢，好好，這兩分，嘿，這兩分爾。可可樂閣精神啊，可可樂你好。OK，反正就是，伊就是期待講3年過啦，這个嘛袂嘛狀況嘛袂變甲閣較好吼，所以咧，落尾伊才接受這个 Captain William Pritchard，閣是一个船長啦，哦，這个船長的邀請，而且這擺這條船號做 Antelope，Antelope，彼是羚羊。Who was making a voyage to the South Sea，欲去南海吼，南海，South 就是彼个南方嘛，欲去南海。We set sail from Bristol，閣是一个地方名。May 4th, 1699, and our voyage was at first very prosperous。一開始感覺真好啦。哦，這个意思就是尾仔彼个代誌可能就無遐好啊。好，1699，大家敢知影英語的彼个年份欲按怎讀？哦，就是比如講，這擺是幾年？這擺是新曆二空，哎對對對，欸，你英語聽力真好，欸，無毋對，無毋對，天才 P 講的無毋對，就是咱愛共彼个年份切做兩爿吼，比如講1699吼，就愛共切一半，對對對，倒手爿吼，16正手爿 99，無毋對，無毋對，逐家攏知影。哎喲，連律心都知，按呢毋免講啊。欸，這考試若像嘛袂考呢，啊，毋過也是愛知影。好，好，無咱就共這是第二頁啦，啊，咱就共第二頁的上尾這段吼讀予了。I would not be proper, for some reasons, to trouble the reader with the particulars of our adventures in those seas. Let it suffice to inform him that in our passage from thence to the East Indies, we were 啊對啦，天才 P 講的無毋對，啊對，也是愛小可解釋吼，無一定是直接切一半吼，就是中間有兩個零的，中間有兩個零的就袂按呢切，哦，比如講天才 P 講的2008，2008，咱就愛讀，咱英語就愛讀 2008，哦，啊毋過只要是有過這个，欸，嘛袂講 2010 啦，哦，這嘛是講 twenty and，欸，毋是 twenty and ten，2010，欸，啊，反正就是為這个，嘛嘛無講 2011，所以應該是為這年開始，會當講 2013，嘿，哦，2010 嘛是正確的，哦。啊，毋過我若像嘛有聽過有人講 2010，所以應該是攏會使。好，好，頭拄仔讀到一半吼，繼續讀。啊，Let it suffice to inform him that in our passage from hence to the East Indies, we were driven by a violent storm to the northwest of Van Diemen's Land. By an observation, we found ourselves in a latitude of 30 degree 2 minutes south. 好，啊，彼个，哦，你若咧做？哦，你若做功課？哦，好，逐家攏真認真。嘿，對對對，應該是彼个字。OK，it would not be proper for some reasons to trouble the reader with the particulars of our adventures in those seas。哦，就是講，欸，伊認為啦，欸，莫共讀者講遐爾仔濟無重要的細節，哦，所以，欸，一寡細節伊就無欲講啊。啊，We were driven by a violent storm to the northwest of Van Diemen's Land。伊就是受著一个足強的、足強的欸 storm，欸，storm 樣樣袂曉講，吼，反正就是予彼个風吹共一个 Van Diemen's Land，伊的這个西北爿。啊，反正咧，𪜶就是發現講，𪜶佇這个 latitude of 30 degrees，哦，storm，哦，storm 是風颱，哦，storm 會當講風颱，按呢，啊，這我較無了解，storm 佮 typhoon，按呢，彼个應該嘛是有相差吼，對，所以我毋知影欲按怎分，風暴，風暴。好，煞來𪜶予吹到遐，就發現講，欸，𪜶佇 latitude of 30 degrees 2 minutes south，𪜶是佇這个，佇這个，欸，佇這个南南南緯三十度兩分的所在。這个兩分毋是彼个，欸，毋是彼个兩分鐘的兩分吼，雖罔伊彼个 minutes 吼是仝一个字，啊，毋過這个分，吼，這个分其實是六十分一的意思哦，吼，就是你毋若會佇講這个，欸，毋若會佇講時間的時陣用著分，其實佇講角度的時陣，吼，嘿，對，六十分度的這个時陣嘛會去講分咯，所以你佇欸行船的時陣也好，哦，看天星的時陣，講彼个角度也好，攏會去用著這个分。對對對對，因為角度是三百六十度，啊，就有切做分，嘿，六十分，啊，逐分閣有六十秒嘛，吼，按呢六十加六十，哦，乘做伙就變做三百六十，嘿，這這才有一個數學的美感佇遮。欸，毋過我自細漢就真好現哦，就是啥怎角度吼，欸，是愛用三百六十度，哦，毋知影為啥物，無欲用其他的整數，啊，毋過，欸，就是敢若好現爾，我嘛毋知影到底是按怎吼。好，啊，煞來發生啥物代誌咧？Twelve of our crew were dead by immoderate labor and ill food. The rest were in a very weak condition. 吼，就是彼个𪜶的這个船員內底有十二个哦，攏過身啊。是按怎過身？因為傷過傷過彼个傷過操勞，哦，啊，閣食著彼个就是歹去的食物啊，啊，按呢就過身啊。啊，彼个無死的吼，嘛賰半條命啊，吼，in a very weak condition，吼，就是身體足虛按呢。On the 5th of November, which was the beginning of summer in those parts, the weather being very hazy, the seamen spied a rock within half a cable's length of the ship, but the wind was so strong that we were driven directly upon it, and immediately split. Six of the crew, of whom I was one, having let down the boat into the sea, made a shift to get clear of the ship and the rock. We rowed, by my computation, about 3 leagues, till we were able to work no longer, being already spent with labor while we were in the ship. We therefore thrusted ourselves to the mercy of the waves, and in about half an hour the boat was overset by 欸，等等等等，我已經讀到第三頁，哦，按呢傷長啊。好，我講一個重點吼，欸，會佇紲落來發生啥物代誌咧？吼，就是佇這个11月初五的時陣，哦，欸，佇彼个地球遐个所在，彼是熱人哦，哦，𪜶應該是佇彼个南半球，哦，所以𪜶的十一月，哦，是熱人欲開始的時陣。啊，欸，the weather being very hazy，hazy 就是足濟 haze，haze 就是彼个濃霧啦，哦，彼个天氣就是起大霧按呢。The seamen，seamen 就是 sea man，這兩個詞鬥做伙吼，就是行船人吼，就是𪜶發現啥物咧？𪜶發現，欸嘛毋是講行船人，其實就是船員哦。好，𪜶發現一个大石，哦，一粒石頭，哦，離這个𪜶的船足近的哦，啊，偌近吼，就是 within a half of cable's length of the ship，就是因為𪜶彼个測量的單位啦。啊，哦，遠南遠，好，啊，but the wind was so strong，哦，就是彼个風真強按呢，哦，就共𪜶吹甲直接去挵彼个石頭，and immediately split，挵彼个石頭，啊，就直接，欸，彼个船就直接破碎按呢，就分解啊。Six of the crew, of whom I was one，就是其中的六位成員，吼，包括這个主角，伊家己，啊，having let down the boat into the sea，哦，𪜶會赴共這个 boat，欸，恁敢知影彼个船內底閣會有船？就是 ship 佮 boat，攏翻做船，啊，毋過其實意思是了無仝哦。ship 是較大隻的，吼，較大隻的彼種叫做 ship，較細隻的會講 boat。啊，其實閣有分做幼的啦，閣會當分做啥物？欸，有 canoe 啊，啊有 raft，哦，啊有，欸，都足濟無仝。啊，反正就是 ship 內底通常會有 boat，就是你的這个 ship 發生啥物意外的時陣，哦，彼是 sheep。哦，佮 ship 無仝哦。對對對對對，佇彼个 ship 內底 boat 是予你逃生的時陣會當使用的。欸，像彼个 Titanic 就內底嘛有啊，Titanic 彼陣去挵彼个冰山的時陣嘛，就是有一寡人嘛是有活落來，因為其實彼內底就是有 boat，吼，會當予𪜶浮佇彼个水面嘛。哦，啊，彼陣我會記得彼欉代誌，其實就是因為𪜶偷工減料，吼，啊，彼个 boat 囥無夠濟，吼，因為囥無夠濟，所以就是意思講有的人無 boat 通好用，吼，啊，𪜶就𪜶嘛是有穿彼个嘛，會當浮佇水面的彼種衫，啊，毋過就是傷寒，吼，彼陣挵冰山嘛，啊，𪜶就是有失溫，吼，啊，就按呢，才有足濟人會過身去按呢。好，反正就是，欸，這雷蒙惡叫平安。哈？𪜶咧唱歌哦？我無咧插𪜶。好，啊，反正就是其中包括這个包括這个主角在內六个人，哦，𪜶有會赴共這个 boat 囥佇水底，哦，啊，讀到佗啊？哦，OK，made a shift to get clear of the ship and the rock，哦，𪜶就是輪流，吼，去就是，就是離開這个船佮這个石頭的所在。We rowed，row 就是彼个，靠船，嘿，啊，偌遠咧？哦，𪜶彼个 three leagues，吼，leagues，里或者就是一个單位啦，哦，啊，若像嘛是翻做里。OK，till we were able to work no longer，哦，就是𪜶已經𪜶一直靠船靠甲，哦，家己攏已經無氣力按呢，哦，對對，啊對，computation 計算，哦，我無翻甲遐細，無翻甲遐，逐逐个詞，無共逐个詞攏翻出來，哦，反正就是𪜶靠船靠偌遠咧，哦，就是根據這個 Gulliver's，哦，根據伊的計算，就是差不多3里按呢，吼，靠甲𪜶無氣力，通好繼續行。And being already spent with labor while we were in the ship，因為頭拄仔佇彼个大船內底的時陣，哦，都已經有做足濟代誌，所以就是真真緊就無力啦，按呢，吼，啊，落尾欲按怎咧？吼，落尾咱後蓋才講。我咧想一項代誌吼，參恁討論一下，就是雖然今仔日講是彼个暗安台，吼，就是欲予大家講一个睏進前的故事，予大家較好睏。啊，毋過大家是毋是這个時間其實攏猶未想欲睏？按呢我是毋是無應該佇這个時間，應該愛閣較晚才開吼？啊無就是莫用這个予恁想欲睏的這个氣氛。嘿，劉心你講，聽就想欲睏啊的意思呢？哇，啊，按呢是啥物意思？就是我若是佇這个時間開，恁就會當較早睏，抑是恁其實就是想欲睏是一項代誌啊。雖罔講想欲睏，啊，毋過猶袂咧睏。對啊，我標題是寫睏前讀冊會啊。啊，我雄雄才想著，恁其實嘛袂遐早睏嘛。啊，當時欲按怎？逐家聽了就通好去睏啊。抑是我應該愛改佇閣較晚的時間，恁才會才有符合這个睏前讀冊會。哇，按呢我是顛倒害逐家想欲睏，煞無法度睏。哦，聽我講故事配飯哦。好啦好啦，嘛是會使。好啦，好，無咱今仔日時間就差不多到遮吼。有的人佮意聽故事配飯，啊，有人聽了就想欲睏。啊，好，欲寫作業的繼續加油。袂啦袂啦，去睏無要緊啊。原底就是想講，原底就是想講，予大家較好睏。哦，千雕暗安，啊，毋過千雕你來的時陣，我已經準備欲收啊。當時欲按怎？是按怎？佇彼个準備欲關的時陣，就開始會有一寡，欲按怎講？久仰，久仰，久仰的大名的人出現，嘛無啦。毋是講無，按呢無禮貌，毋是這个意思。我的意思是講，你好。哦，你有聽著？哦哦哦。因為若陣逐家無講話，我都毋知影有啥物人咧看。按呢，今仔日應該差不多就到遮。按呢，逐家若是有欲寫作業的，吼，繼續加油。雖罔我應該害你足想欲睏。啊，有欲創啊？有欲食飯的去食飯嘛。啊，猶未欲睏的，就逐家做伙去無閒。吼，就按呢雄雄結束，抑是欲按怎？唱一條歌來結束。袂啦，袂辛苦啦，就歡喜啊，開講，佮大家分享。欸，袂袂袂袂袂辛苦。好，哦，大家若是佮意聽我念英文，我就繼續，毋是繼續，我就對對，我就繼續吼，後擺才繼續講。好，按呢大家再會啊！袂袂袂袂辛苦，袂辛苦。好，大家再會。好啦，真正拜拜啊！